열왕기상에 나타난 하나님의 이름. 주, 주 왕의 하나님. 모든 고난에서 내 혼을 구속하신 주, 주 이스라엘의 하나님. 주 곧 내 주 왕의 하나님. 주 내 하나님. 자신의 말씀을 계속해서 지키시는 하나님, 주 하나님. 솔로몬의 꿈에 나타나신 하나님, 말씀하시는 하나님. 다윗이 그분과 함께 그분 앞에서 걸은 대로 큰 긍휼을 베푸신 주, 주 내 하나님. 솔로몬이 지혜를 구한 것을 기쁘게 여기신 하나님, 솔로몬에게 지혜와 깨닫는 마음을 주신 하나님, 주 곧 자신의 하나님, 말씀하시는 주, 솔로몬에게 약속하신 대로 지혜를 주신 주. 그분의 말씀 안에 살면 이스라엘 자손 가운데 거하시며 버리지 않으실 하나님, 이스라엘과 언약을 맺으신 주, 짙은 어둠 속에 거하시는 하나님, 말씀하시고 그것을 이루시는 하나님, 그 백성 이스라엘을 이집트에서 데리고 나오신 하나님, 집을 건축하려고 도시를 택하지 아니하시고 다윗을 택하신 하나님, 약속하신 하나님, 홀로 사람의 마음을 아시는 주, 주 하나님. 땅의 모든 백성 가운데 이스라엘을 구별하사 상속 백성 삼으신 주, 친히 약속하신 것을 지키신 하나님, 이스라엘에게 안식을 주신 하나님, 주 우리 하나님. 함께 계시는 하나님, 그분 외에 다른 이가 없는 하나님, 자신의 다윗과 자신의 백성 이스라엘에게 선을 행하신 주, 솔로몬에게 나타나신 하나님, 그분 앞에서 드린 기도와 간구를 들으신 하나님, 다윗에게 영원한 왕조를 약속하신 하나님, 하나님을 따르지 않고 다른 신들을 섬기고 경배하면 주신 땅에서 그들을 끊으시는 하나님, 조상들을 이집트 땅에서 데리고 나오신 주 자기들의 하나님, 주 자기들의 하나님, 재앙을 가져오시는 하나님, 주 당신의 하나님, 솔로몬의 마음속에 지혜를 주신 하나님, 주 그의 하나님. 당신을 떠난 솔로몬에게 분노하신 하나님, 명령하신 하나님, 주 곧 이스라엘의 하나님, 다윗을 택하신 하나님, 명령하시는 주, 주 내 하나님, 친히 이스라엘을 다스릴 왕을 일으키실 하나님, 이스라엘 자손 앞에서 민족들을 쫓아내신 주, 질투하시는 하나님, 주 자기 하나님, 주 그의 하나님, 다윗과 그 후손에게 언약을 지키시는 하나님, 분노하시는 하나님, 왕을 세우시는 하나님, 대언자를 통해 말씀하시는 주, 내가 서서 섬기는 주 이스라엘의 하나님, 가루통이 고갈되지 않고 기름병이 마르지 아니하게 하신 하나님, 기도를 들으시는 하나님, 땅에 비를 내리시는 주, 주 당신의 하나님, 주의 영, 내가 서서 섬기는 만군의 주,
불로 응답하는 신, 주 곧 아브라함과 이삭과 이스라엘의 하나님, 이스라엘 안에서 하나님이신 주, 주 하나님, 주 만군의 하나님, 이스라엘 앞에서 아모리 족속을 쫓아내신 주, 겸손히 행할 때 재앙을 미루시는 하나님, 왕좌에 앉으신 주, 말씀을 이루시는 주,